সুপ্রিয় দর্শক, আসসালামু আলাইকুম। Welcome back to my channel Sylheti ফুডি। আজকে আমি আপনারার লগে শেয়ার করাত যাইরাম আমড়ার খাট্টা। আমরা সিলেটিরা খাট্টা খাইতে যে বালা পাই। তো আউক্কা, আজকে আমি অউ রেসিপিটার পুরা প্রস্তুত প্রণালী আপনারারে আমি দেখাইরাম। কিন্তু এর আগে যারা এখনো আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনর আরও নয়া নয়া রেসিপি পাইতে আমার চ্যানেলটারে প্লিজ সাবস্ক্রাইব করিয়া পাশে আওয়া বেল আইকনটা প্রেস করি দিবা। পরবর্তী ভিডিওর নোটিফিকেশন সবর আগে পাইলিবা। তো আউক্কা, রান্দিতে কিতা কিতা লাগবো অগুন দেখিলাই। আমড়া পরিমাণ মতো, রসুন বাটা 1 চা চামচ, পেঁয়াজ বাটা 1 চা চামচ, হলুদ গুঁড়া সামান্য, মরিচর গুঁড়া সামান্য, ধনিয়া গুঁড়া সামান্য, লবণ আন্দাজ মতো দিবা, মাছ পরিমাণ মতো, তেল পরিমাণ মতো, পানি পরিমাণ মতো। পয়লা ডেগো তেল গরম করিয়া এর মাঝে রসুন বাটা, পেঁয়াজ বাটা, হলুদ, মরিচ, ধনিয়ার গুঁড়া দিয়া কষাইলিবা বালা করি। এরপরে আমড়া দিয়া আন্দাজ মতো লবণ এড করবা। লবণ এড করার পরে কম আগুনো বওয়াইয়া রাখি দিবা। বালা করিয়া যখন সিদ্ধ অইয়া আইবো, তখন এর মাঝে মাছ দিলাইবা। বড় মাছ দিয়া রানলে বেশি মজা অয়। আপনারা যে যার ইচ্ছা মতো, যার যেটা বালা লাগে, অউ মাছ দিয়াউ রান্দিবা। এরপরে পানি দিয়া ঝুল দিলাইবা। ঝুল দেওয়ার পরে হরাদি গুড়িয়া চুলাত বওয়াইয়া রাখি দিবা। 15 থাকি 20 মিনিট পরে দেখবা যে খাট্টা রেডি অইগেছে। তো আশা করি রেসিপিটা বালা লাগছে। বালা লাগলে ফ্রেন্ডস ও ফ্যামিলির লগে শেয়ার করইন যেন। ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকের মতো অনউ বিদায় লইরাম। বালা থাকবা সব। আল্লাহ হাফেজ।